เลี้ยงปู่ตาเสร็จแล้วค่ะ ชาวบ้านโนนหอมของเฮาเนาะค่ะ ก็ไปลาของไหว้ปู่จ้ะ เพิ่นลาของไหว้แล้วก็สินำกลับบ้านค่ะ แจกผู้ละนิดละหน่อยค่ะ เอาไปกินให้เป็นสิริมงคลเนาะค่ะ ให้อยู่ดีมีแฮงค่ะ ไม่เจ็บไม่ไข้ไม่จนค่ะ ปีนี้เพิ่นว่าฟ้าฝนดีคักเด้อล่ะค่ะ เลี้ยงปู่ชาวบ้านโนนหอมค่ะ ขอให้อยู่เย็นเป็นสุขทุกท่านนะคะ ค่ะ บ้านทุกเรือนนะคะ ชาวครีเอเตอร์เห็นอะไรก็ถ่ายค่ะ ถ่ายทำส่งให้ดูนะคะ เป็นประเพณีของคนอีสานบ้านเฮาค่ะ มีพ่อปู่รักสมรักษาหมู่บ้านค่ะพี่น้อง เพิ่นรักษาดีดี พ่อปู่ก็ได้ค่ะ บ่มีภัยอิหยังมาใกล้ชาวบ้านของเฮาดอกค่ะ รักสมรักษาดี เฮาต้องเคารพนับถือเพิ่นเนาะ อันนั้นจกไว้ซุปเพิ่นนั่งนำแน่เด้อ จับหัวกันไปมนเอาหน้า